ఫ్లైట్నే అడ్డుకునే ప్రయత్నం చేస్తే ఏమవుతుంది, యుద్ధానికి దిగుతుంది రష్యా. పుతిన్ ఫ్లైట్నే అడ్డుకునే ప్రయత్నం తాజాగా జరిగిందన్నటువంటి ప్రచారం నడుస్తుంది. డెన్మార్క్ చేసిందని. ద డానిష్ ఎయిర్ ఫోర్స్ హ్యాస్ ఇంటర్సెప్టెడ్ 2 రష్యన్ బాంబర్స్ దట్ వర్ ఐడెంటిఫైడ్ ఓవర్ డెన్మార్క్ అండ్ ఫ్లయింగ్ టువర్డ్స్ ద area that the Netherlands monitors for the NATO military alliance. The Dutch Royal Air Force said on Monday it added that Dutch F-16s were called into action Monday morning, but the Russian bombers were intercepted before they could enter Dutch NATO airspace and have now turned back. ఇప్పుడు అక్కడ చెప్తున్నది ఏంటంటే అది పుతిన్ది కాదు, పుతిన్ దేశానికి సంబంధించి అంటే రష్యా దేశానికి సంబంధించిన 2 యుద్ధ విమానాలు డెన్మార్క్ మీదుగా ప్రయాణించబోతూ ఉంటే వాటిని తమ యుద్ధ విమానాలు ఆపినాయి. F-16 యుద్ధ విమానాలతో ఎదురు నిలబడేటప్పటికి రష్యా యుద్ధ విమానాలు వెనక్కి వెళ్ళిపోయినాయి అంటున్నారు. అయితే రష్యా వాళ్ళు వచ్చేటప్పటికి తాము యుద్ధ విన్యాసాలు పాల్గొనడానికి వెళ్తుండగా ఇబ్బంది పెట్టే విన్యాసాలు చేస్తుండగా ఇబ్బంది పెట్టే ప్రయత్నం చేశారని తీవ్రంగా ఖండిస్తున్నారు. ఏది నిజమన్నటువంటిది ఎవరు చెప్తారంటే ఎవరు చెప్పరు, ఎవరికి వాళ్ళే కరెక్ట్ అని చెప్పుకుంటారు.